นี่ชมเลือกบทเรียนบทเตะโตงตัวหนึ่งลูกคนแซนหนึ่งสัตว์เต่าบองโอนบานเคยมาระยะก็ลองมานี่คือคืนทำเป็นชุนชิดชันมือรูปบานจับโยสัตว์เต่าโยตัวจิ้งจ้ำในคอนกรีตแทนให้ตระบานกี่คืนปีจูบานเคยใหญ่ดังเต้เคยแข่งอภิเษกสัตว์เปรย์นี่จับโยตัวหนุ่มแต่มาจับบานปีที่ไงเดือดสัตว์เต่าน้องเวียซีไอ้เวียซีจุดในจังเต้ก็มีการตุ้ปีเนี่ยสลับปะก็มีปีเนี่ยตามดานสังคมไอ้จังเต้ก็ท่านนักสัตว์เต่านะฮะเราโฮดเริ่มดอกปีนี้คือเอาดอกลูกคนแสนดอกลูกคนแสนกอดบานใส่บานใส่หาบานจัดวิธีการหนึ่งอย่างคณะข้างในประชุมแต่งยกคณะกรรมการบกอดคณะกรรมการในระดับนอกบกอดนั้นบานใส่เอาดอกเลนสัตว์เต่านั่นให้เอาสัตว์เต่านั่นประกวดมาจากดาวมิงคิมจองบ้าบุญกับจอจูนมาปอนติជាទូទៅសត្វចិញ្ចឹមសត្វតោសត្វខ្លាសត្វពស់វែកសត្វដែលសាហាវសាហាវគឺដាច់ខាតគេមិនអោយចិញ្ចឹមនៅក្នុងគិយថានេះព្រោះវាអាចប៉ះពាល់ទៅដល់មនុស្សប៉ះទៅដល់មនុស្សប្រជាពលរដ្ឋអ្នកនៅជុំវិញខ្លួនអ្នកនៅជុំវិញខ្លួននឹងឯងគឺវាអាចមានចក្ខុហេតុមួយវាអាចកើតឡើងដល់យើងមិនអាចបដិងព្រោះវាជាសត្វសាហាវហើយអាចធ្វើឲ្យមនុស្សដល់ស្លាប់ប៉ុន្តែជាធម្មតាការចិញ្ចឹមដូចជាឆ្កែឆ្មាមន់ទៀនវាជារឿងធម្មតាទេពួកសម័យឆ្កែខ្លះក៏គេមិនអាចចិញ្ចឹមបានឯខ្លាចប៉ះពាល់ទៅដល់អ្នកចិញ្ចឹមផងដែរអញ្ចឹងគេប្រយ័ត្នប្រយែងមែនតើក៏ប៉ុន្តែដោយសារទុបបីតែម្ចាស់ទៀតខាងសត្វតោនឹងបានកាច់ថ្មងហើយក៏ដោយកាត់កញ្ចក់ហើយក៏ដោយក៏ប៉ុន្តែឈ្មោះជាសត្វសាហាវគឺថាយើងមិនអាចយកនៅឲ្យនៅជាមួយខ្លួនទេវាអាចមានហានិភ័យជួបការវាមិនអាចធ្វើអីមែនប៉ុន្តែអាចធ្វើឲ្យប៉ះពាល់អ្នកចិត្តខាងគេព្រួយបារម្ភគេភ័យវាប៉ះពាល់នឹងសិទ្ធិការរស់នៅរបស់គេផងដែរអញ្ចឹងសត្វសាហាវនេះគេដាច់ខាតគេមិនឲ្យមាននៅក្នុងគេហដ្ឋានទេក៏ប៉ុន្តែវាចម្លែកវាចម្លែកត្រង់នយោបាយរដ្ឋមន្ត្រីប្រទេសកម្ពុជាបងប្អូនបានឃើញហ៎នយោបាយរដ្ឋមន្ត្រីប្រទេសកម្ពុជាបានចេញអន្តរាគមភ្លាមភ្លាមទាំងយុបប្រជុំគណៈកម្មការในทางด้านนอกระบบกวาดนั้นแต่งยุบให้บันเจงซาระบบคลุนระบบคลุนพอหนูคลุนเฟซบุ๊กต่อระบบคลุนที่ท่าจัดวิธีในการเอาดอกเลนสัตว์ตาวนั่งมาเอามาจัดดาวกีวิงเอากีจิ้งจำวิงผู้สัตว์ตาวนั่งนัดสัตว์ตาวนั่งสัตว์ตาวนั่งอัดซีจุดในไอซ็อกลูกคนแสนคือชีบอมโอนบันดังคือชีเมดักนอมปริศัยชีเมดักนอมได้มีจัดกายสาหัสชีเมดักนอมได้ปูปิงแต่ดาวអំពើហិង្សានៅក្នុងខ្លួនហើយមិនដែលយកយល់ចំពោះប្រជាពលរដ្ឋខ្មែរដែលទុនទាបដែលស្រត់ស្រោយដែលគាត់អត់មានអីតតាំងទេប្រជាពលរដ្ឋខ្មែរដែលរងគ្រោះគឺលោកហ៊ុនសែនតែធ្វើបាបដូចជាសកម្មជនដីធ្លីដូចជាសកម្មជនគណបកប្រឆាំងដូចជាយុវជនបដិថានដូចជាប្រជាពលរដ្ឋដែលមន្ត្រីក្រោមការដឹកនាំរបស់គាត់នឹងរឹបអស់យកផ្ទះសម្បែងដីធ្លីរបស់គាត់ចាប់ពួកគាត់ដាក់គុកហើយអ្នកខ្លះប្រប្រាស់រហូតដល់ស្រុកក្រៅរិនត្រូវនីរទេសខ្លួនហ្នឹងក៏លើត្រូវលោកហ៊ុនសែនធ្វើសពគ្រប់ទាំងអស់ប៉ុន្តែលោកហ៊ុនសែនមិនដែរស្រែករកយុត្តិធម៌ជូនឲ្យពលរដ្ឋទាំងនោះដែលក្នុងក្រោមការដឹកនាំរបស់គាត់ទេក៏ប៉ុន្តែដោយឡែកថ្ងៃនេះគាត់បែរជាស្រែករកយុត្តិធម៌ជូនសត្វតោមួយក្បាលដែលជាសត្វតោមួយក្បាលដែលគ្រាន់តែអត់ចំណីមួយហើយគាត់ជាមេដឹកនាំមួយក៏បង្ហាញថាគាត់ដូចបង្ហាញឲ្យគេឃើញថាគាត់ជាមនុស្សម្នាក់ដែលចេះស្រឡាញ់សត្វជាមានសប្បុរសធម៌មានចិត្តជាមនុស្សហើយស្រឡាញ់សម្ដោះប្រោះប្រណីដល់សត្វគំថាឡើយមនុស្សសូមឲ្យតែសត្វក៏គាត់ស្រឡាញ់ដែរអីចឹងជាដើមគាត់បង្ហាញអាទង្វើហ្នឹងធ្វើដូចជាសម្បើមក៏ប៉ុន្តែយើងក៏លើកមកមើលមនុស្សវិញជាក់ស្ដែងដូចជាកូមារាកសវណ្ណឆៃកុមារកសវណ្ណឆៃគាត់ក្មេងអាយុក្មេងក្រោម18ឆ្នាំ15ឆ្នាំ16ឆ្នាំហើយគាត់មានសតិបញ្ញាមិនប្រក្រតីទៀតត្រូវលោកហ៊ុនសែនចាប់ដាក់ពន្ធនាគារទាំងយប់ដោយទី1ច្បាប់រដ្ឋគឺមិនអាចចាប់មនុស្សបានទាំងយប់ទេត្រូវអាចពាត់ផ្ទះបានរហូតដល់ព្រឹកពេលដែលមេឃភ្លឺមិនអាចចាប់មនុស្សបានហើយពិសេសបើក្មេងនោះមានបញ្ហាមិនប្រក្រតីហើយក្មេងក្រោមអាយុទៀតគឺអត់មានច្បាប់ណាដែលឲ្យចាប់ក្មេងនោះដាក់ពន្ធនាគារបានទេគឺត្រូវបង្គោលឲ្យអាណាព្យាបាលដើម្បីយកទៅអប់រំយកទៅកែប្រែដល់ខ្លួនឯងដល់ពុកម្ដាយដែលជាអាណាព្យាបាលនៅប៉ុន្តែរបស់ហ៊ុនសែនអត់បានប្រើច្បាប់រដ្ឋទេគឺប្រើច្បាប់ម៉ែវាគេហៅច្បាប់ម៉ែច្បាប់តាមអំពើចិត្តអញ្ចឹងទាំងធនាការទាំងលោកហ៊ុនសែនដែលបញ្ជានេះគឺតែងតែប្រើប្រាស់នៅច្បាប់ម៉ែវាដើម្បីទៅចាប់មនុស្សនឹងទី1
มีกระไดมือทอได้เทเวอไอปลดปราปีปกปกก็จอบปกแต่หายจับโกนได้เหมือนกรุบอายุมันมีสมาร์ตได้กรุบกรอนปราปีมาได้ปราปีจิตโดนกอดเตียดอันนั้นมาทางกายสหายปริบใส่เหมือนเต้นจุ่มปูมันดูให้ยังกระไดมาเมื่อมือเตียดยุบจนได้จิตชราได้กอดสลังปะเรทานกอดสลังเปรเชอร์ให้กอดโจรวมแก้ปีเปรเชอร์กู้เตอร์แต่บางในประเทศเก็บเฉยๆกี่เอาเมดได้กี่เอาเมดได้กี่ลึกตึกจัดกี่ดอบันต่อซาเกิดดอจิตทวิกาจีสับใบยาต่อดำใบอ่อยมนุษย์ดำใบอ่อยยุบชุนไม่ไม่นี่เจ้าโจรวมเจ้าสลายนู่ตรอบสมบัติเจ้าสลายนู่เปรย์เชอร์เจ้าโจรวมนั่นอ่ะผีเรียนเนอไว้ได้ประเทศเมียนได้ประเทศครูนไอเมียนจังกิเลือกตัวเชิดอ่อยยุบชุนหนึ่งกับปัตตาระบบโลนไซน์อ่อนจังไงยืมมือตรีผีบยืมมืออกยาทมทมชมวยทมทมบานกับบำพลายเปรย์เชอร์บานลองวิลเอาหาดูจิเปรย์ลองไอจังจิตดามให้ชมวยเคิร์ลโคทมทมได้ในกราบการดำเนินบอลโอนไซน์ได้ตายตายเราเลยจึงจำกรมกุศลโอนไซน์นี่คือรุ่ยขลุ่นในจอมเนี่ยได้บอมพลายทนเทียนเปรเชอร์เนี่ยได้บอมพลายทนเทียนเปรเชอร์นั่นคือตรายรุ่ยขลุ่นแตงอ่อรุ่ยขลุ่นแตงอ่อโดยจุลออกงานตรีพิบอิจดามนั่นคือลือเจษฎาอิงกับปันใต้ทราบต่อเนี่ยกาปีเนี่ยกาปีเนี่ยโจรมกาปีอยู่บนจนประมาณในบอมโอมาขึ้นคือตรายจบกบตรายบอลโอนไซน์จับดับปนตินีกีคือวิอาหยุดติดทว่ามันเต้นหายในจีกิอำเภอปรีบไซได้บำบัดสมาร์ตได้บำบัดยุบชนได้กอดสลายอย่างโจรวมโจรวมขนมกาช่วยในกาปีในอภิเรียในทุนเทียนทอมเชียร์บอกไม้ให้เตอร์บอบลูกคนแซนฟูบาปุกอดฟูอัปุกอดบัดบังอากาศขนมกาโจรวมดำใบเลือดตุ้ยในวิสัยปัดในทุนเทียนทอมเชียร์บอกไม้เยอะเคยอย่างที่ปีที่ใบยังเคยพลันได้จับมนุษย์ดับปุ่นตินีกีฟูบาปุจีปรวดฟูบาปบองพระองค์เชียร์ปรอดได้กอดเลือกปัดนาดักชมูหลุดหุ่นแซนดักรูปหลุดหุ่นแซนเต็มปปุ่นนังอ้อยหุ่นแซนช่วยเนื้อได้เนื้อเปย์ได้เมียนออกแง่เมียนได้เมียนอ่ำนายยังตุพลันได้กอดฟื้นบาปกอดให้เป็นเชียร์เอาตะลากานักตุกกอดดักปุ่นตินีกีรอบชแนมไอจังเตยจิตดามหลังหลังนั้นคือหลุดหุ่นแซนมันได้ยกในมือหลุดหุ่นแซนมันได้ใส่โรคยุติทอหรือก็ตัดสายจุนผู้กอดได้เกียร์มันดุ้งได้เกียร์มันดุ้งได้เมียนกิบวัตรู้นักดีกว่านั้นแต่สมตรมรู้มีการได้สักนั้นก็คนรู้คนใส่มันได้แต่ใส่เราหยุดทอจุนผู้กวาดได้ปัตย์ใบกิสต์เต้าเราคนแสนใส่โดยจีอ๋อจานะเราบางไฮแต่คนไอ้เนี่ยปัจจัยมนุษย์มีจัดบอลจัดทอมีกุนทอนะสำหรับสัตว์สำหรับไอ้จังจะดามปัตย์ยังเคยถูกเบอร์เราไปใส่เราบอกก็ได้แต่เธอเอายังดังท่านลูกคนแสนคือโดยครูสอนอะไรบ้านไหนช่วยชั้นคือท่าฮุนโบนแสนคือเบาปลาเบาปลาที่ใบยังเคยมุ่ยติดจะสดายคือบองพระโอนได้จิจารันเชียร์บอลได้จิจารันตักพเนจรตักสับเบาเนเปได้จูบเรื่องอายุทัวสไลด์เอาลูกหุ่นแซนช่วยรถริจิการบอลลูกหุ่นแซนช่วยนี่คือท่าปีบะมันแดนปีบะมันแดนสำหรับกอดตรองฮัดไอ้คือกอดมันเมียนอับน้ากอดมันเมียนลุยหายกอดอัดเมียนเอาไว้ได้ไอโซปันในเหมือนไตรริจิกาได้บอลลูกหุ่นแซนได้ปูปิงตะดาวปูปกรุลุยนี่คือกอดขมิ้นสังคมหนึ่งตัวบานในยุติทัวร์เลยแจ้งเข้มกรอนแต่เลือกตรูตรูปันนี้อาบังปองมันชีริบังปองก็จะชีริมุนเข้มใหม่ชีริจะรันจะเข้มมาเตี้ยกับปันไตยังกรอนโบกมาสลบมุ้งแท้โลกคนแสนคือเชียนในยุรัตมันไตรมันเนี่ยได้ปูปิงตะดาวจัดเปรียบใส่จัดตู้อยู่เบาปลาจะจัดฟื้นในยุบายไปชีวิตถอดทั่วบ้านปีจีบรถขมายทวนไอ้เอาตะพเนกเอาโรงครัวปลอดปรากรมครัวซาปกหมดได้ตรจับคณีดับปุ่นตินีกี้โดยซาตะคณีโจรวมกาเปียทนเทียนทอมจีดเนี่ยคละคณีกรอนแต่ริกลครองในสถาปนาตรจับคณีดับปุ่นตินีกี้เข้าแต่งฉบับบรอดตะเตี้ยคือปลายฉบับแม่เวียได้ฉบับในประกาศโดยลูกหุ่นแสนหนึ่งกรมปะปูลูกหุ่นแสนทั่วบ้านขมายหายยืนคืนทางลูกหุ่นแสนบานบ่งห้าอย่างปีตึกจับในอนาคตโซตราสัตว์เต่ามือกระบาดได้ยืนกูอ๋อสำนักได้ครูนไอจีมนุษย์เป็นแรงเมียนเจ็ดเปรย์ไซต์แต่ซอกปันตายครูนไอใบจีบของไฮบอกปราบจีบรอดสมานแต่จีบรอดกอดลงงูคล้ายหายมันดังหายมันยูมันเช็คเกิดกอดไอบอกบานโดยพิมพ์บนได้ขมิ้นเฟซบุ๊กบานได้ขมิ้นการทางไทยไอตรมเตยนั่นคือทางกอดแรงบอกแรงบานแรงจังกอดเอาเจ็ดปลาตายถุงเบอร์แบบนี้เองจังออกก้นบอกโอนออกเนียนิจิซาคลายมุ้ยหายชมเคยกอดพอกปียุบมาเนี่ยชมเคยในยูรัมเตยลูกคนใส่นั่นกอดพอกปียุบมาเนี่ยมาชมก็ทำวิจิอักษรละวิจิอักษรแหละทำไมยังมีเมียเด็กนวมได้มีจัตุรยุได้กายสหายปริบไซหายโ
ชูชิดบมพลายนู่ตึกชิดนึงกาโตซูบออยู่บุจนได้กอดจีตงเป็นสนองหรือไซด์สนองหรือไซด์ได้กอดโยรวมกาพีทันเทียนชอมชีดสกามบุจนไดทลีได้กอดตรกอดเอาตลาการบกอดนั้นกัดโตไอจอบโตไฮชมุ่ยได้พลันไดได้เพื่อบากอดนั้นตรรุ่ยคลุนเจ้าเนี่ยได้โซตรังเนี่ยได้จิมจัดได้ตรจอบปุ่นธนีกีเนี่ยได้ชมุ่ยอย่างกระได้แมนยกยกได้รอดยกเชื่อรอดยกทุนเทียนทอมมิจิตระบาดรอดมีนรายมีนพนมมีนเปรย์เชอร์จะด่ามันเตรียมรุ่ยคลุนได้ซาไต่ขนมกาดักนอมระบาดก่อนยังไงจังสมัยบอลโอนถึงอัคเรย์เยอะบอกพ่อสมัยอัคเรย์แต่บอลลูคอนไซมีนจัดกุนทอมีนสลับทอปัจจัยสลังสัตว์แมนด้วยก่อนอะไรแบบหายกูตายลูคอนไซกูตายใส่รองกินทอจุนปัจจัยบอลรอดได้ปัจจัยบอลรอดกับปงตะจูบไปฮะคือปัจจัยบอลรอดกับปงตะจูบในกรัวได้มันเตรียมกราบบาร์บากอดฟื้นบ้านหายดับจับกอดจับกอดดับปนถึงดีกี้หายขมิ้นนี่ยุรัฐมันเตรียมนะขมิ้นโลกหุ่นแซนกรมกุศลโลกหุ่นแซนขมิ้นมันเตรียมมาโลกหุ่นแซนนั้นช่วยไฟฟักไฟนี่เราอยู่ที่ทอจุนปุกวาได้จังยืนตรงออกเนี้ยพกตรงออกเนี้ยแทนหุ่นแซนเจโรคจิตทอจูนสักตาวกับปัญไตโรคฮอนไซน์มันได้ควายควาลอมปีอายุชีวิตในการโรนเนอร์บอปเชียบรอดขมายได้โรคฮอนไซน์คือชีมีดักนอมตุรุยุได้เมื่อจัดปริบไซให้สำรับปีบรอดขมายคนไอกรามกาดักนอมในระบบระบบคนไอปัญการระบบคนไอเนื้อลูกฮอนไซน์ในตัวแต่มาเอาคนบางคนเอาแค่เคยบางคนโจกับมันชราให้หมดลองเทียบไซจิตทำไมเดี๋ยวซาแต่คิมไลคลายคลายเทหายคานไลยุหายเคยบางคนโจมือชราได้จิมรีบซูบางคนมาลองเทียบหายจุนโปคนว่ากันบนจูไลฟ์ฟอร์ได้เก็บบนชีตบอสซาร์ดอเมริกส่งจุนโปบังโอนตรงอ้อส่งจุดตายสิ่งใดซอกสำนักเอาบังโอนในบานทัวร์ดำเนินเตอร์บรรดารอดในมวยในมวยในบานจูบจมูกในกรมกุลซาในบานถลิงบังโอนมัดแพะตามดาวรถมวยส่งจุดตายสวัสดิ์เพียบตามเพลย์กรุ๊ปกรุ๊ปนี้ไฮตัวบานในสิ่งใดซอกหนึ่งสเปะบังโกลปิเซ่บอร์ดโพจูมเพียนั่นคือถ้าตัวบานตัวเตียนเอาชงังไฮปิเซ่คอมเพล็กซ์ในแต่ใส่ฟองได้ได้แต่ซาในกลุ่มเลียนเลียงได้เปะมาไอเจนเตอร์ดำใบยืนกาเปียสกปรกเพียบหนึ่งกรมพุทธศาสนาต้องออกเนี่ยเอาคนมาบอกเอาเนี่ยได้บานโจรูมลายเข้ามาบานเมื่อคำบันเคยคำบันมากระไรบอลในเยตรนะเอาคนนมเปล่าชงเงี้ยไอบัตบองจิมิบซัวจิมิบซัวบอกเอาเนี่ยได้บานโจตามดามกาลายบอกขยมให้ยึดขยมหนึ่งลายประต่อประต่อเทียบปัญใต้ได้ซาแต่มินประกาศทำไมได้จังก็กระไรดอยลูกฮอนแซนลูกฮอนแซนเฮ้ยเคยกอดพ่อไปยุบไม่เข้มกอดตอบตื่นที่เจ้าตัวไปกอดบานเมื่อเมื่อสังคมตาโกนใจเรากอดบานเมื่อเฮ้ยโจมาคำบันเข้มอัดลบไปเข้มอัดลบไปเข้มตกอัดคำบันดังดำไปเอาไปลูกเต้ไกลลูกฮอนแซนบานเคยกับโกนใจบานฮอนแซนบานเคยเต้ดำเต๋อปกหากับเอาทุกแบบนี้เอาวิมีนกุนทอแต่งสัตว์แต่งมนุษย์พองไปปลัวบาเมียนกุนทอไตจิมปูซาดให้มนุษย์กอดฝึกบาปโดยสอดไงนี่คือกอดอัดบานบอลในสลับเตยสบายโจนรู้เอลูกหุ่นสายนะโจนรู้ผมบุญปูเนี่ยให้จังโกนใจได้จำนวนกลายตัวกอดนั้นอาจนั่งตัวคำกำพอลกำพอลได้ปีจิตตาปีปกได้บานสร้างมาเลือบเชียบรถขมายโดยจังไงให้ชมบาบุญกับจอบมือหนึ่งจับนั่นก็ชมสมอกุนจมีอ่ะบองปอนมัดแพะในสลับปะได้บานเคยมาแยกกลายนี่กอดโจรวมดำกุนเชื่อดำกุนเชื่อโจรวมโจรวมจานก็ดำกุนเชื่อโดยจิตใส่โรคจิตทอไอสัตว์ตาวเข้มกอมโตเข้มอดประการเด็กเข้มอดจมโตไอเด็กกับปันไตการโจรวมดำกุนเชื่อนี่คือยิงเอาไม่ได้ยิงเอาไม่ได้ปุกอดกับปันไตเอาไว้ได้คลาหันจริงนิ้วเอาไว้ได้กอดปุกอดกูแต่เฟื่องขนมเนียมชีปูรถขมายขนมเนียมชีเนี่ยสลับปะได้ไอบางหางไอประยมต์ตุสิกจนบอมโอเนี่ยกอมโตน้ำมันเคืองชราเนี่ยกอดกูแต่ใส่กอดกูแต่พญาซาเตอร์ในยุโรปมันไต่คนแซ่พญาซาเตอร์กระทรวงป่าทานกระทรวงนี่ได้แปะก่อนหนึ่งปัญหาไปเชิญนั่งเอาจูรุมกาเปียไปเชิญเอาจูรุมขนาดใครหนึ่งไปจับชมุนเชิญถมโดยลูกตรีพีบโดยอกงาตรีพีบโดยมนุษย์มาจนวนได้ในกี่ลูกคนแซ่ได้บางกับบังพลายไปเชิญทุ่มเทียนทอมเจ็ดรายได้จุดเจ็ดจันจูมากับเกรย์นั่งเอาขนาดใครหนึ่งไปจับประเทศกาตะเลบุนุอกงาแตงนุเติบอาไทยราชาไปเชิญบานตุ๊จิบอมโอนนอมคณีรอบปอนรอบเบอร์เนตดำมาไปเชิญนั่งมันดังเจ็บประมาณชั่นน้ำหรือก็ไปรู้หรืออ่อนนั่งให้มันดังเจ็บมาเพย์ชั่นน้ำเตี้ยมด้วยก็สามสิบชั่นน้ำเตี้ยดอกด้วยก็ยางนานนั่งก็ยืมมันดังไงจังไงนะเนี่ยบอมพลายบันเดอร์แต่บอมพลายนั่งไปเชิญบันเดอร์แต่อ่อนจังไงจังลูตราแต่บอมโอนโจรวมดำตายก็โจรวมกาปีหนึ่งโจรวมต่อตู้อ่อนดีรถถ่ายบาลูคอนไซนั่งจ
จัดเทียนการแต่เลือดชมูนออกงานทมทมได้บางกับบังพลายลุยตรอมสบัดจิตลุ่ยโดยสอบทางไหนจังจังต่อตัวโจรวมใส่จังให้จังในเคยดาราจุ่มเรียงระบายยืมลูกแคมกันยาสกปรกใส่จะดามเคยมันพอเตรียมเตี๋ยวรองกินทอจูนสัตว์เต่ามาขบาร์แล้วคือคิมคอนโทรได้แต่สัตว์เต่าจีสัตว์มวยได้ยินสัตว์ที่มันเข้าคุยเข้าเปลี่ยนมนุษย์บรรดาบิการสหายไอ้ปะปอดาร้อมในจิตคางรูนเออร์คลายตุบใบจีคอมเมนต์จะโกงคอมเมนต์ไอ้กระดาษกับปันแต่ยืงขนมเดียมจีเนสละปะกัวแต่ใส่เราเกี่ยวทอจูนดอลสกามจุนไดทลีปเชียบประรอดได้ก็รองครัวตามเหมือนเฮียนเรื่องนโยบายเจ้าโดยจีเนสปะตะท้านแปะปอนมวยนโยบายเต๋ยืงจุนปะตะท้านแปะปอนนโยบายเต๋ยปเชียบประรอดได้ไดทลีเดซานะทอมละโต้หรือโอโยได้ระบกอดนั่งก่อแปะปอนจมูกนโยบายได้บอมโอนจีเนสละปะนั่งกัวแต่เฮียนในเย่เฮียนในเย่เฮียนตัวเซ่พอแต่โตหนึ่งเรื่องอายุทอจุปัวมันดูพองกับเฮียนใส่บานตรมแต่สัตว์เต่าปันตายอย่างนั้นก็เชียร์สัญญาไม่ได้บอมโอนมาบางไฮแทนระบอบประหลุคนแซนวีอายุติทอนะวีปรีบใส่นะวีตูรยูนะได้จับมนุได้ขมิ้นกับฮอตระดับปูนตันีกีจับขมิ้นได้เมียนสเตะเหมือนกรุบขมิ้นได้คราวมายุตระดับปูนตันีกีแต่งยุบให้กู้แต่บอมโอนเฮียนตัวเซปีเตรียมที่ยุดทอจุนปูรักไม่ปูกอดก็จีเนะคอนโทรลระบอบบอมโอนในจีเนะสลับปากต่างประเทศของได้สังคมแทนบอมโอนตอบต่อกลายที่เฮียนเซเฮียนพอเตรียมตีอาร์บอนคนแซนช่วยเราจะทอดอาบุกอดผ่องได้อากอนเนนเล็บเกมมันเฮียนในเย่เต้บองถ้าสังคมตะไคร้นั้นว่ากุยหนึ่งเฮียนในเย่เซพอคล้ายๆวิอาแปะปอนจมูกในเรื่องนโยบายวิจิเรื่องเชียดตะบอยยืนออกเครียดเป็นอะไรยังกระแทกจีเรื่องเชียดจีตรอบสมบัติเชียดในยืนรู้ในซาตายทุนทีทอมเชียดระบอกขมายนั่งคือปีนู้สมัยบอมโอนกับเลกมือเนี่ยสลับปะในไอกลายประเทศเนี่ยสภาในประเทศเซมเซงเฮียนในเยนในเฮียนกาปีเฮียนโจรวมสำหรับกาปีตรอบสมบัติเชียร์ระบอกเก่งจังยิงครองเนียมจีเนี่ยสภากูแต่เรียนโซปีเกอบานซานพองได้ดำใบเอ๊ดำใบโจรวมกาปีทุนเทียนทอมเชียร์ตรอบสมบัติเชียร์ได้ระบอบโลกคนไซน์หนึ่งปะปุ่กับปงตายลุยกับปงแต่พลันกับปงตายกับติดระบอกขมายในไอ้ดูจีทำไมนี่บอกพระองค์บานเคยยังกูไอ้นัดบอกพระข้ากอดประตูสำหรับซองบุครีปนัดสำหรับเขี้ยมโยลเคยแทนยังกูแต่อันนั้นสมัยซองบุครีเวงเต้ปะอังระบบโลกคนไซน์ชาติเถื่อบาปปะอังไอ้คิมกระแทมมนุษย์นมุนหนึ่งคลายจะจีประตีประแสเกมันเจตยอมนุษย์ตัวคลายจะจีประแสสลักจีมันทอมดาสมัยซองเตี้ยนะมันทอมดาเตี้ยนะคือนี่คือจิกาบังไฮแท้บ่มพลายเนื้อประพุทธศาสนาจอนชลีกรมกรุสะฮะจอนชลีสมัยซองได้จีป้องกอดสลายกอดกอดกอดเชียสมัยซองมือรูปได้ช่วยตลอดสักชั่วชราเหมือนแทนช่อมกอดเชียนิสิตมาเนี่ยในขนมสลายระบบป้องร้องได้มาเรียนจบในสลายระบบป้องให้จังการได้ยกมนุษย์ได้เหมือนแมนเชียเนี่ยแจกดังเนี่ยได้เนี่ยได้ทำแต่ที่เนี่ยลุเลออนไลน์เฮยแต่งกาสเลียเปียแต่งอัตตะจะรักมนุษย์ได้เหมือนไอ้ตัวเราถ่ายนักบ้านให้เลือกเติมตกเราถ่ายที่ปรึกษาสมัยซังได้ลูกคนสายบ้านฟื้นนี่กูเอาอ่ะมามันแต่นี่ฮะจิกาคือจิกาจอนชลีระบอบลูกคนสายตัวเลือกปฏิบัติศาสนาหนึ่งปฏิสังจังไห้บอกคนอัคนียืงโจรวมในยืงตัวอัคนีบ่าตัวแต่ยืงโจรวมในยืงตัวอัคนีตื้อเธอเอาไปพบโลกนักบอมโอนต้องบานดังบานลือแทระบบโลกคนแซนจอนซีแบบโปรตุสนาจอนชลีสมดักซองได้ยืงกรุบไฮปะอองคือเชียเนี่ยแบบปรับปรุงนิสิตชราหน้าขมายชราหน้าได้เรียนโซปีสลาระบบปะอองไฮนี่ชีเรื่องคล้ายอาจจะซาคล้ายมวยคล้ายเต้ได้เข้ามาเลือกลางแต่ตรงหนึ่งตามเทียนบัตรคือแต่ตรงจมูกโลกคนแซนหนึ่งเต่าปัญหาแล้วบอมโอนมาเชียร์ต่อให้บาลโลกคนแซนมีนจัดทัวร์จัดบอลให้ปัจจิมีนเมตาการณาทอจีเมดเด็กน้อมได้มีนกุณทอปิดประกาศแม่นกูตายกูตายใส่เราจะทอจุนเชียบรถขมาพองได้แล้วก็คำกันสละกันรู้ประเดี๋ยวปุ่นบอลวนใส่นั่งแต่ใส่เตาสันสกบกวาดเตาเนี่ยชมวยทมจับเฟือบาปุกวาดจับดับปุกวาดดับปุ่นตินีกีไวกวาดเนี่ยคลาสลับเนี่ยคลาสบูเนี่ยคลาสปรับปรักครูซาเราโดนมาดาวสกเกงจังลูกวนใส่กูตายบังห้าอย่างปีครองเลี้ยมจีเมดเด็กน้อมเตรียมที่เราจะทอจุนปีเจ็บปวดพองได้กรมแต่บางไฮแต่เลยแต่สัตว์มาหน่อยปีจังวีอาจะทอสำหรับปวดเจ็บนู่นว่ะจังกูแต่ใส่แต่งซองคางกูแต่ไฟเราจะทอจุนปวดแต่งซองคางกรมแต่มาคางเอาคนของเราเอาคนเราอมจุลิฮอกอมแฮปปี้
ยูเฮปปี้ฟอร์จูไลจิมิสูอ้อมสบายอ้อมให้ออกคนปนิบบอกคนที่บานตามดานกาไลบอกยมให้สักคำได้ยืมจุ๊บเพียกลายกลายเตี้ยจุนปอกรบกรองกุศลต้องอาสมจุดตายสกัดได้ซอกสนานอ้อจุกใจคูปิริกเกตเฮปปี้ฟอร์จูไลมาโดนเตี้ยไทยบอกปนทัวร์ตำนาเตอตีจิตตีง่ายสมมีสวัสดิ์ฟีกุบพุกนี้หนึ่งจุบจุบมดแพร่สบายเรียกกรองกุศลไฮปิเซ็คอมพลีทแทนซาสวัสดิ์ฟีเรียนกลุ่มพวกนายเดือดซาแต่โควิดเนื้อแต่เมียนมาต่อเตอออกคนสมจิมิบเลียบาดจุ๊บนิดนักกระไร